ޕީޕީއެމް އޮފީހުގަ ބުރާސްފަތި ދުވަހު ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ވާހަކަ ދައްކަވަމުން ހައުސިން މިނިސްޓަރ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވީ، 1 ފެބްރުއަރީގަ މި ގައުމަށް ޣައްދާރުވި ބަޔަކު ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު ނަގާލާ، ގައުމަށް ރައީސް ޔާމީން ގެންނަވަމުންދާ ތަރައްގީ ހުއްޓުވުމަކަށް ގެނައުމަށް ކުރި ބަޣާވާތް ނާކާމިޔާބުވެފައިވާ ކަމަށް. އަދި މިކަމުގަ ރައީސް ޔާމީން ބެހެއްޓެވި ސާބިތުކަމާ ދިވެހި ސަލާމަތީ ބާރުތަކުން ދެއްކެވި ނަމޫނާއަކީ ފާހަގަކޮށްލަން ޖެހޭ ނަމޫނާއެއް ކަމަށް ވެސް މިނިސްޓަރ ވިދާޅުވި. އަދި އިދިކޮޅު ފަރާތްތަކުން ބޭނުންވި އެއްވެސް ކަމެއް އެފަރާތްތަކުން ބޭނުންވި ގޮތަށް ކުރިއަށް ނުދާކަން ފާހަގަކުރައްވާ މިނިސްޓަރ ވިދާޅުވީ، ބަޣާވާތުން ވެރިކަން ވައްޓާލަން އުޅުނީ ތަރައްގީ ފެނި ހަޖަމް ނުވެގެން ކަމަށް. ރައީސް ޔާމީން ގެނެސްދެމުން ގެންދަވާ ތަރައްގީ ހުއްޓުމަކަށް ގެނެސް، މި ގައުމު އަނދަވަޅަކަށް ވައްޓާލުމަށްޓަކާ ގެނައި ބަޣާވާތް ﷲގެ ރަޙްމަތްފުޅާ އެކީގަ، ރައީސް ޔާމީންގެ ޙިކްމަތު ޢަމަލީގެ ސަބަބުން އަދި ދިވެހި ސިފައިންނާ ފުލުހުންގެ ސާބިތުކަމުގެ ސަބަބުން މި ނިމުމަކަށް އައިސް، އެކަންތައް ހަގީގަތަކަށް ވިޔަ ނުދީ، މި ގައުމު ސަލާމަތްވެގެން މިއަދާ ހަމަ މި އައީ. މި ވަރަށް ގިނަ ވަގުތުތަކެއް ހޭދަވެގެން ދިޔަ ނަމަވެސް، ވަރަށް ގިނަ ކަންތައްތަކެއް ހިނގަމުން ދިޔަ ނަމަވެސް، ސަރުކާރުގެ ހިންގުމަކަށް އެއްވެސް ކަހަލަ ބަދަލެއް ނާދޭ. ސަރުކާރުގެ ހިންގުމަށް އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް ނާދޭ. ރައީސް ޔާމީންގެ ތަރައްގީގެ ދުވެއްޔަކަށް އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް ނާދޭ. ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އަދި އެއަށްވުރެސް ބާރަށް ކަންތައްތައް ކުރިއަށް ދިޔަތާ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ. ތަރައްގީގެ މަޝްރޫއުތައް ވެސް ހަމަ ކުރިއެކޭ އެއްގޮތަށް އަދި ބައެއް މަޝްރޫއުތައް އަލަށް ފެށިގެން ދިޔަތަން މި ފެނިގެން މިދިޔައީ. އެހެންވީމަ ރައީސް ޔާމީންގެ ތަރައްގީގެ ދުވެލީގަ އެއްވެސް ކަހަލަ މަޑުޖެހުމެއް މި ބަޣާވާތުގެ ކަންތައްތައް ހިނގަމުން ދިޔަ ދުވަސްވަރުގަ އެއްވެސް ވަރަކަށް މަޑުޖެހިގެނެއް ނުދިޔަ. މިނިސްޓަރ މުއިއްޒު ވިދާޅުވީ، ބަޣާވާތް ކުރުމަކުން ރައީސް ޔާމީންގެ ތަރައްގީގެ ދުވެލީގަ އެއްވެސް މަޑުޖެހުމެއް ނާންނަ ކަމަށާ، އަދި އިދިކޮޅު ފަރާތްތަކުގެ މި އަމަލުތަކުގެ ސަބަބުން ރައީސް ޔާމީނަށް ދިވެހިން ކުރަމުންދިޔަ އިތުބާރު ބޮޑުވެއްޖެ ކަމަށް. އަދި އެކަން އިދިކޮޅު ފަރާތްތަކުގެ މުޒާހަރާތަކާ ޕީޕީއެމްއިން ބާއްވާ ޖަލްސާތަކުން ފެނިގެންދާ ކަމަށާ، ރައްޔިތުން ތިބީ ރައީސް ޔާމީނާ އެކު ކަމުގަ ވެސް މިނިސްޓަރ ވިދާޅުވި. މިކަމަށް މި ފެނިގެން މިދިޔައީ އެމަނިކުފާނު މި ގައުމާ ދޭތެރޭގަ، ރައްޔިތުންނާ ދޭތެރޭގަ ހުރި ލޯބި އަދި މި ގައުމަށް ކުރިއެރުން ގެނެސްދިނުމަށްޓަކާ ދެއްވާ އިސްކަން. މި އިދިކޮޅު ފަރާތްތަކުން މިގޮތަށް ނިޒާމުން ބޭރުން ގާނޫނުތަކާ ޚިލާފަށް ޣައިރުގާނޫނީ ގޮތަށް ސަރުކާރު ބަދަލުކުރުމަށް ވެރިކަން ވައްޓާލުމަށް މި މަސައްކަތްކުރާ ސަބަބު. ތަރައްގީގެ ދުވެލީގަ ރާއްޖެ ކުރިއެރުން ލިބެމުން ދާތަން، ތަރައްގީގެ މި މަންޒަރު ރައްޔިތުންނަށް ފެނިގެން ދާތަން ހުއްޓުމަކަށް ގެންނަން ބޭނުންވަނީ. އަދި މިކަމުގެ ނަތީޖާއަކަށް މި ވެގެން މިދަނީ ރައްޔިތުން އިދިކޮޅު ފަރާތްތަކާ ފޭޔަށް ޖެހި ރައީސް ޔާމީންގެ ކޮޅަށް އަރަމުން ދާތަން ވަރަށް ސާފުކޮށް އެބަ ފެންނަމުން އެބަދޭ. މިދިޔަ 45 ދުވަހެއްހާ ދުވަހު ތެރޭގަ ޕީޕީއެމްގެ ފަރާތުން އިސްނަގައިގެން އަދި ރައީސް ޔާމީންގެ ކެމްޕޭން އޮފީހުން އިސްނަގައިގެން ބޭއްވި ހުރިހާ ހަރަކާތެއްގަ މި ފެނިގެން މިދިޔައީ އިދިކޮޅު ފަރާތްތަކުން ބޭއްވި ކަންކަމާ ޚިލާފަށް އެތައް ގުނައެއް އިތުރަށް ރައީސް ޔާމީންގެ ފަރާތުން މި ބޭއްވުނު ހުރިހާ ކަމެއްގަ ރައްޔިތުން ބައިވެރިވެގެން ދިޔަ ތަން. ދިވެހި ގައުމަށް ގެންނަން އުޅުނު ބަޣާވާތުން ރާއްޖެ ސަލާމަތްކޮށް، ދިވެހިންނަށް ތަރައްގީގެ މަޝްރޫއުތައް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންގޮސްދީ، އާ މަޝްރޫއުތައް ފެށިގެން ދިޔުމުން ދޭހަވެގެންދަނީ ރައީސް ޔާމީނަކީ ދިވެހި ގައުމާ ރައްޔިތުން ދެކެ ލޯބިވާ ވެރިއެއްކަމަށް މިނިސްޓަރ މުއިއްޒު ވިދާޅުވި. އަދި މިއަދު މި ގައުމުގެ ހަގީގަތަކީ މިއީ ކަމަށާ، އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުންދާ ވާހަކަތަކަކީ އެއްވެސް ހަގީގަތެއް ނޫންކަމަށް މިނިސްޓަރ ވިދާޅުވި.